ও হো হো হো। বাপরে, ইখানো গাইস, পাহাড় ধসিয়া পড়ছে, পড়িয়া রাস্তাত পড়ি গেছে। ও তো রুসা, এই জাগাটা অইলো কি রুসা। কেস গড়বড় অই গেছে গাইস, তেল শেষ অই গেছে। মানে আমরা বাইকটি অল্প বার করি দিই বেচারা, নাইলে ইখানো তেল সেল পাওয়ার নাই। হ্যাঁ, হ্যাঁ। তো গাইস, অতখান তেল দিলাম তানে। চলো, তাইনও ঠেলি ঠেলি দিতানি। নিকাল দে ভাইয়া। তো গাইস, চুলটা কাটিয়া দিলাইছে আমারে বব কাটিংর মতন, আর আমার চুলটা লাগের খাতরনাক দেখতে। হাই গাইস, তোমরা সবাই কেমন আছো? আশা করি তোমরা সবাই ভালো আছো। সিলেট রূপা ইউটিউব চ্যানেলে তোমরা সবাইরে আমি স্বাগত জানাই। বহুত দিন থাকি দেখরাম ফেসবুকর মাঝে খুব জাগা একটা খুব পপুলার হয়, যে জাগাটার নাম অইলো গি রুসা। তো আজকে আমরা সেই জাগাত যাইতে বারাইছি। গিয়া দেখমু কিলা কিতা, আরো ছোট্ট একটা রিভিউ তোমরারে আমি দিতে চেষ্টা করমু। আর আজকে আমার লগে আছে আবার প্রণব। প্রণব, সে high. High, high. তো চলো যাই আর গিয়া ওকে। দেখাই তোমরারে জাগাটা, একটু ছোট্ট একটা রিভিউ। তার আগে দেখিলাও একটু জাগাটা, দেখিয়া দেখিলাও। রাংলু আছে 6 কিলোমিটার, রুসা 12 আর লংডিং 50। তো দেখো জাগাটা একটু ভাল লাগে দেখতে। তো চলো যাই আর গিয়া তোমরারে দেখাইয়ার জাগাটা, ঠিক আছে? হর হর মহাদেব। খতরনাক অফরোড। তো চলো দেখো, আজকাল অরুণাচলর রাস্তাটা একটু মানে বালা অইছে আগের থেকে, কিন্তু অরুণাচল প্রদেশ কিন্তু বহুত ডেভেলপড অইছে। আর রুসাটা অ্যাকচুয়ালি অরুণাচল প্রদেশো পড়ে, আমি কইতে ভুলি গেছি তোমরারে। वाह, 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 क्या बात है ব্রো। কলকে আইছিলি লাস্ট তুই? লাস্ট কলকে আইছিলি বুলু? ও, হে আসলে? ও, এফালে যোৱা নাই নি আৰু? বৈ, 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 আজি যাম। আহা, হা, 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 क्या बात है ব্রো। মজা। গাইস, বহুত দিন পরে আবার বারাইছি, মনটা ভাল লাগে। ঘরো থাকতে থাকতে আমার ভাল লাগে না, বুঝছো? তো আবার বারাইছি আরো। আহা। You know who made it. তাকে, অ, হে তাত মই দেখুৱাইছিলোঁ তোক ফাৰ্ষ্ট টাইম। এইটো। গাইজ, দেখো তোমরা উপরে থেকে বাগানগুলা কি সুন্দর লাগে। বৰষুণ চৰষুণ নাহিলে হ'ল বা, তাকে চিন্তা। বাহ, বাগান, বাহ। ৱাও। সেইটোৱে হয় চাগে ন? আহিলো, আহিলো, ঘূৰি আহিলো। গাইজ, যেটা মানে ফেসবুকো খুব পপুলার ফটোগুলা অর যোনগুলা, ওই যে সামনে আছে জাগাটা, দেখাইমু তোমরারে আইয়া। চলো অল্প আগে দিক থাকি গিয়া আই এখন। ও হো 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 হো, ভিউ পয়েন্টটো মজা আপনারা দেই। ভিউ পয়েন্টটা খুব সুন্দর এখান থেকে দেখতে পাওয়া যায়। This is called Arunachal Pradesh. আহিছোঁ ইয়ালৈকে, ইয়ালৈকে আহিছোঁ। আহিছা? আগত বেলেগ ব্ৰিজ আছিলে। আচ্ছা। ব্ৰিজ বেলেগ আছিলে। এতিয়া বেলেগ ব্ৰিজ। এতিয়া বেলেগ ব্ৰিজ। আমি প্ৰায় 5 বছর মতন আগে আইছি। তখন এইখানে ব্রিজটা আমি এটা পাইছি না, অন্য পাইছি, বাট আজকে বেলেগ। বাজাৰ, সামনে বাজাৰ। হা? বজাৰ, বজাৰ বোলো। বজাৰ। ওচৰত বজাৰ, এইটো মানে ওৱান ডে বজাৰ। ওৱান ডে বজাৰ। আচ্ছা, অ, ওৱান ডে বজাৰ, হা। Weekly, weekly. Weekly বুলি কয়। You know who made it. এ, বৰষুণ দি আছে তামাম আগফালে। এ, ওচৰত কিবা হস্পিটেলো আছে নেকি? হস্পিটেল। আচ্ছা, আচ্ছা, হসপিটাল। আৰু সোমাব লাগে ন? মানে সেইডোখৰ এনেকৈ গেলা। অটো জাম আহি থাকে মানে। তাকে মানে জানো, বইচোন চাই আহোঁ অলপ। গাইস, আগে দিকে একদম খাতারনাক বৃষ্টি, দেখো তোমরা, ওই যে সামনের দিকে ব্রিজ, রাংলুয়া village. So guys, পাইছি এই আমরা এখন রাংলুয়া ভিলেজ। বাহ। রাস্তার মাঝে এরকম পানি, বহুত স্লিপ, বাপরে। বেশি স্পিডে ব্রেক মারলে স্কিড করবো আর শেষ। আস্তে আস্তে যাওয়া বালা। এইফালে ৰ'দ ওলাইছে, সেইফালে বৰষুণ দি আছে, কেছটো কি বাৰু? আৰু নাই চাগে ৰ'দটো, দুলে এইটো কথা কৈছিলে। হে? দুলে এইটো কথা কৈছিলে, ডাম্পাৰ এটা বেয়া হৈ আছে বুলি কৈছে যে। অ। এইফালে কোনটো ৰাস্তা? ক'ত যায় এইফালে? এই গাঁও, গাঁও আছে। এইফালে জোৰকে বৰষুণ দিছিলে অলপ আগত, চা? হা? পুৰা তিতি আছে। অ, বৰষুণ দি আছে মানে। অ। আগৰ পৰা দি আছে। অ, তাকে, সেইটো চা, পুৰা তিতি আছে বোলো। অ, সেইফালে নাই দিয়া। অ। এদিকে পুৰা বৃষ্টি দিছিলে অলপ আগে, গতিকে একদম পুৰা ৰাস্তা ঘাট, ৰাস্তাটা একদম পুৰা ভিজি আছে। ও হো হো হো। বাপরে, এখানো গাইস, পাহাড় ধসিয়া পড়ছে, পড়িয়া রাস্তাত পড়ি গেছে। Welcome to লেইৰাং ৰুচা। লেইৰাং ৰুচা। Yes. আগফালে ৰাস্তা যে কি এনেকুৱা? এ হে গাইস, রাস্তা তো শেষ, বালা রাস্তা শেষ। এখন হরাদি রাস্তা ইচ্ছে, এখন কোন দিকে যাইতাম, এদিকে যাইতাম নি না যাইতাম না, ওটাও চিন্তা করলাম। সুন্দর একটা ভিউ পয়েন্ট পাইলে, ও হো হো। গাইস, আগে দিকে আর যাইতাম না। So guys, finally আমরা ডিসাইড করলাম যে আগে দিকে আর যাইতাম না, এই রাস্তা বায় আমরা যাইতাম না এখন বর্তমান। আর বৃষ্টি দের একদম বহুত স্লিপি থাকছে জায়গাটা। এখন আমরা বালা ভিউ পয়েন্ট একটা দেখে ফটো শটো ক্লিক করবো। আর ওহো, গাড়ি ডুবে গেছে গিয়া, হো, নো। শিট। এইয়া। হর হর মহাদেব। অরুণাচলর ও রাস্তা লাগি আগে মানুষ আইতো না, এখন বালা রাস্তা একটু কওয়ার লাগি আমরা আই আর। মানে আমরা তো মানুষ না নি। শিট। উফ। এই রাস্তাটা বনলে কিন্তু বঢ়িয়া লাগবো। সো গাইস, ওখানে এক জায়গাত রকছি, আর জায়গাটাত রকিয়া মানে একটু ফটোশুট করছি। সেই জায়গাটা অইলো গি এইটা, জায়গাটা একবার সিনটা মজা। আর এদিকে দেখো। সো গাইস, চুলটা কাটিয়া দিলাইছে আমারে বক কাটিংর মতন, আর আমার চুলটা লাগের খাতরনাক দেখতে। এখানো আইছি, কিতা হয়, জানি না, রাংলুয়া বুলিয়া কয় জায়গাটারে। লোকেশনটা দেখতে একটু ভালা লাগে। সো এখানে একটু ফটো শটো মারমু, তোমরা আইলে নিশ্চয়ই মারতে পারো। অরুণাচল গেট পার হইয়া ব্রিজ আছে একটা, তার নেক্সট ব্রিজ পাইবার আগে এই ব্রিজটা, মানে এই ব্রিজটার নাম কিতা ছিল আমি জানি না। জানি না। চলি। তো দেখো না। মই এইটো বিচাৰিছোঁ। কোনটো? মজা। এই যে আমার বাহন। দেখো, কি সুন্দর। উপরের আজকে ওয়েদারটা একদম, একদম সেক্সি ওয়েদার আজকের। বুঝছো? আর তলে দেখো না, পানি যার, কি সুন্দর। आपका नाम क्या है? हाँ, जो स्कूल से आ रहे हो आप लोग? आप दोनों यूट्यूबर हो क्या? हाँ, हाँ, हम लोग वीडियो बनाते हैं। मैं नहीं हूँ, ये है। चैनल का नाम कैसा है? चैनल का नाम? आप पेन और एक ठो व्हाइट पेपर लाइए, लिख के देता हूँ। आपको सब्सक्राइब करेगा। अच्छा, जरूर। कितना सब्सक्राइबर है? हम नया खोला है ना, तो चलो, SYL। हम कमेंट करेगा। Okay, okay. मेरा पापा का नाम K से शुरू होता है। ऐसा है? खनवांग आरांगम बोल के होता है। अच्छा, ये वाला है, हाँ? इंस्टाग्राम पे भी है, यूट्यूब पे भी है। हाँ। फेसबुक पे भी है। हाँ। आपको टेक्स्ट करेगा। Okay, okay, okay. चलो। अच्छा, यहाँ पे एक तो हैंगिंग ब्रिज है ना? मैं फोटो दिखाता हूँ। हैंगिंग एक फोटो दिखाता हूँ। कहाँ पर है? हाँ, वहाँ में। वो रास्ता में है, जनरल फील्ड के पास में। अच्छा, अच्छा। अच्छा, ये वाला क्या है? दिखाओ तो, एक बार देख लो तो। हाँ, हाँ, हाँ। हाँ, हाँ, हाँ। कहाँ पे है? यहाँ से सीधा जाओ, उसके बाद वहाँ में लेफ्ट साइड में एक तो रास्ता छोटा सा मिलेगा। अच्छा, अच्छा, उस साइड में जाना है। मतलब, जब आप लोग जाएगा ना इस तरफ से, साइड में एक तो फील्ड दिखेगा। अच्छा, अच्छा। हाँ, और पीछे जाओ और रास्ता दोनों यही कहीं होगा। अच्छा, हाँ, हाँ। चलो, thank you, bye bye. फिर मिलेंगे। ठीक है। आ जाओ। ओके भाई, मेरे को भी एक दे दो। Bye bye. Bye. চলো। তো গাইস, খুচরা ক্ষুধা লাগছে, আমি ইতারে কই। তো ভাবলাম এখানো চিপস চিপস কিছু খাইতাম। আইছি অল্প দোকানর সামনে পাইছি এই দোকান। তো চলো এখানো কিতা খাওয়ার বালা আছে আর। লো, লো, জি লো, লো। চলো। ও, চিপস খাওয়া লইব। তো চলো আজকে গাইস, আজকে একদম পুরা রোজার পুরা এক্সপ্লোর করমু। হ্যাঙ্গিং ব্রিজ অখন আইয়া পাইছি, দেখো সামনে হ্যাঙ্গিং ব্রিজ। ও ভাই, wow. Hanging bridge. হ্যাঁ? তাই আছে। আসলে এই আগত যে কি মা, আমরা ভাবছিলাম যে এখানে সামনে কিছু থাকবো, খালি জাগা, আমরা চিপস চিপস লইছি, ঠান্ডা ঠান্ডা লইছি, আমরা খাইমু আইয়া, বাট না, এখানে জাগাও নাই। তো ভাবছি যে এখানে অল্প ফটো শটো ক্লিক করবো, তারপরে যাইমু। ওয়াও, ফটো দেখতে অন্যরকম লাগে আর রিয়েলে আইয়া দেখতে অন্যরকম লাগে, বাবা রে। সো, কেসটা অইছে, অখন আমরা একটু রেস্ট লইরাম। আর বাকি অখন ঠান্ডা আর ইয়েটা লওয়া অইছিল, যেগুলা অখন খাইমু। আর এদিকে বাইক, রাস্তা, আর ওই যে দেখো একটা বুলেরো গাড়ি, আর এদিকে রাস্তা দেখা যায়। ওই যে আমার গোপুররে একটু শান্তি দিয়ার মার্কেটো। চলো অখন খাই, খাওয়া দাওয়া করি, তারপরে আস্তে করি আবার বারাইমু মেইন রুসার চেস, চেস। যে ফটোটা মানে খুব ভাইরাল অর মার্কেটো, ও ফটোটা তোমরারে লইয়া দেখাইমু। চলো। ভিউ পয়েন্ট ধুনিয়া। গাইস, এই তো আমি হে তাত, হে তো, হে তো, হে তাতে আছে। তো আগে গাইস আমরা হো অনো রখিয়া খাইছিলাম। আর এই জায়গাটা হয় বলে দেখছিলাম না, বাট অখন এখান থেকে বুঝা যায়। ভিউটা দেখো না, মা কসম মজা। তো গাইস, যখন আমি তোমরারে দেখাইমু রুসার ইয়ো, চলো, এইটাই হয় না? চলো, ও তো রুসা। হুমা দো, হুমা দো। গাড়িটা হুমা দো না কিয়া? না। চলো, দেখো জায়গাটা। এই জায়গাটা একদম খুব পপুলার হয়েছিল ফেসবুকের মধ্যে। সেখানে ছোট ছোট ঘর, আর ওই তো। এটা অ্যাকচুয়ালি ধাবা টাইপের হয়, ওয়াইন শপ হয়। আর এই জায়গাটাই, মানে, এই জায়গাটাই হইল কি রুসা, কিন্তু এটা অ্যাকচুয়াল রুসা এইটো নহয়, নহয়, হয় জানো? এইফালে আছে চাগে ৰুচা। ৰুচা, অ, গোটেই এৰিয়াটো ৰুচাই হয়। ও জায়গাটা তো ফটো উঠতে মানুষের খুব ছাড়ছিলা ফেসবুকে, আমরা পাইছিলাম, সো আজকে আবার আমরা উঠে যাই। এই। সো গাইস, ওটা হইল কি রুসা। অ্যাকচুয়ালি এরিয়াটা হইল কি রুসা। এই জায়গাটার মাঝে আইয়া মানুষে খুব ফটো উটো মারছইন আগে আগে, আর আমরা দেখছি ফেসবুকের মাঝে পোস্ট। সো জায়গাটা দেখো, একটা ইয়ে, রিসর্টস হয়, eight sister resort, eight sister resort. Eight sister রিসর্টও মানে এরকম লেখা আসলো, I mean লেখা আছে। আর ও ওটারও ফটো মারিয়া মারিয়া মানুষে পোস্ট করইন, আমরা দেখছি, আর আমরা দেখিয়া আর থাকতে পারছি না, গতিকে আমরাও আইছি। No, Pranab. Nice view, yes. হ্যাঁ, বঢ়িয়া। দেখো না একদম পাহাড়গুলা, ইস, কি সুন্দর, উফ, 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 উফ। এখানে যেদিন হোটেল হোটেল বানাইবো, মানে স্টে করবার লাগিয়া, তখন গিয়া আইমু, আইয়া থাকমু, আর তোমরারে দেখাইমু জায়গাটা। ওই রাস্তা দিকে আমরা গেছিলাম অল্প আগে। ওই তো রাস্তা, দেখছো? ও রাস্তা দিকে আগে আমরা গেছিলাম। সো, আশা করি তোমরা ভিডিওটা ভালা পাইছো। যদি ভিডিওটা ভালা পাইছো, তাইলে like, comment, share, subscribe করি দিও। আর রুসা কোনটারে কয় আমি তোমরারে দেখাইতে চেষ্টা করছি। তোমরা তোমরার বন্ধুরার লগে শেয়ার করি দিও, শেয়ার করি দেখাই দিও যে না, ওটারে রুসা coin, I mean RUSA, ঠিক আছে? এই সিস্টার রিসোর্টস ওরকম লেখা আছে। So bye bye দিদি, এবার bye bye. ওকে, বাই বাই। ঠিক আছে? ইয়েস। আমরা ওইখান থেকে বারাই যাই, প্রায় 2:30টা বাজি গেছে। অত রইদর মাঝে আর ভালা লাগে না, আস্তে করি এখান থেকে আমরা মুভ করমু। Okay, bye bye. So stay tuned. तेल खत्म हो गया क्या? जाइए। बोतल वगैरह है? এই, এই, এই। কেস গড়বড় অই গেছে, গাইস। তেল শেষ অই গেছে, মানে আমরা বাইকটি অল্প বার করে দিয়ে বেচারা, নাইলে ওইখানে তেল সেল পাওয়া নাই। হ্যাঁ, হ্যাঁ। दीजिए। कहाँ तक जाइएगा आप? बिमलापुर तक। बिमलापुर। आधा लीटर नहीं होने से भी होगा? हो जाएगा। बाप रे, कांड हो गया। তেল দিয়া হেল্প করতে লাগে মানুষরে মার্কেটো। हाफ दे दे रहा है, ठीक है? आपका ग्लैमर है ना, पहुंच जाएगा। ले लीजिए। कोई ना, कोई ना भैया, निकलते हैं भैया।